ꯃꯁꯤ ꯑꯍꯟꯁꯤꯡꯅ ꯂꯤꯕꯤꯔꯝꯕꯗ ꯋꯥꯔꯤꯁꯤ ꯑꯍꯟꯁꯤꯡꯁꯤ ꯑꯃꯒ ꯈꯔ ꯃꯥꯟꯅꯗꯕꯁꯨ ꯂꯩꯀꯣ ꯑꯩꯅ ꯐꯪꯖꯕ ꯋꯥꯔꯤꯗ ꯄꯣꯏꯔꯧꯄꯥꯠ ꯍꯥꯏꯕꯁꯤ ꯑꯩꯈꯣꯏꯒꯤ ꯏꯃꯥ ꯂꯩꯃꯔꯦꯟꯅ ꯀꯣꯏꯔꯛꯄꯗ ꯑꯩꯈꯣꯏꯒꯤ ꯄꯣꯏꯅ ꯍꯥꯝꯅ ꯆꯠꯈꯤ ꯍꯥꯏꯕꯒꯤ ꯁꯨꯞꯆꯤꯟꯂꯒꯦꯀꯣ ꯂꯪꯃꯥꯏ ꯒꯥꯏꯅ ꯌꯥꯝ ꯂꯩꯔꯤꯕ ꯑꯩꯈꯣꯏꯒꯤ ꯑꯟꯗ꯭ꯔꯣ ꯍꯥꯏꯕꯁꯤ ꯉꯁꯤꯗꯤ ꯂꯝꯁꯨ ꯑꯣꯏꯔꯦ ꯃꯤꯕꯨꯁꯨ ꯈꯪꯅꯔꯦ ꯑꯗꯣ ꯑꯟꯗ꯭ꯔꯣ ꯍꯥꯏꯕ ꯃꯤ ꯐꯨꯔꯨꯞꯁꯤ ꯇꯁꯦꯡꯕꯗꯤ ꯑꯩꯈꯣꯏ ꯂꯪꯃꯥꯏ ꯍꯥꯏꯔ ꯈꯪꯅꯔꯝꯃꯦ ꯅꯣꯡꯃꯥꯏꯖꯤꯡꯗ ꯏꯍꯥꯟ ꯍꯥꯟꯅ ꯈꯨꯟꯗꯥꯕ ꯃꯤ ꯐꯨꯔꯨꯞꯇꯨꯅꯦꯕ ꯀꯣꯟꯅ ꯏꯁꯤꯡ ꯀꯪꯉꯛꯑ ꯃꯇꯨꯡꯗ ꯇꯝꯄꯥꯛꯇ ꯆꯥꯏꯔꯒ ꯇꯥꯈꯤꯕꯒꯤ ꯋꯥꯅꯦ ꯑꯁꯤꯗ ꯈꯨꯟꯗꯥꯔꯤꯉꯩ ꯃꯇꯝꯗ ꯂꯪꯃꯥꯏ ꯍꯥꯏꯔꯝꯃꯦꯕ ꯑꯗꯨꯅ ꯉꯁꯤ ꯅꯣꯡꯃꯥꯏꯖꯤꯡ ꯃꯇꯣꯟꯗ ꯂꯩꯔꯤꯕ ꯂꯥꯏꯅꯤꯡꯊꯧ ꯂꯩꯃꯔꯦꯟ ꯑꯗꯒꯤ ꯐꯨꯔꯤꯠ ꯂꯩꯃ ꯂꯨꯖꯥꯎꯕꯤ ꯀꯣꯡꯐꯨꯔꯦꯟ ꯅꯥꯃꯨꯡꯕꯤ ꯅꯣꯡꯐꯨꯔꯦꯟ ꯑꯆꯤꯕꯤꯅ ꯂꯥꯏꯐꯝ ꯃꯉꯥꯁꯦ ꯑꯟꯗ꯭ꯔꯣꯅ ꯏꯍꯥꯟ ꯍꯥꯟꯅ ꯂꯪꯃꯥꯏ ꯍꯥꯏꯅ ꯆꯤꯡꯗꯣꯟꯗ ꯈꯨꯟꯗꯥꯔꯤꯉꯩꯗ ꯂꯥꯠꯆꯔꯝꯕ ꯂꯥꯏꯅꯦ ꯑꯗ ꯍꯤꯟꯗꯨ ꯂꯥꯏꯅꯤꯡ ꯃꯇꯨꯡꯗ ꯅꯤꯡꯊꯧꯅ ꯃꯨꯜꯂꯒ ꯀꯣꯅꯨꯡꯅ ꯂꯥꯠꯂꯒ ꯑꯗ ꯃꯍꯥꯗꯦꯕ ꯄꯔꯄꯇꯤ ꯁꯔꯁꯇꯤ ꯁꯨꯔꯨꯡꯀꯔꯦ ꯍꯥꯏꯅ ꯃꯃꯤꯡ ꯃꯌꯥꯝ ꯑꯃ ꯊꯣꯟꯖꯤꯜꯂꯒ ꯃꯣꯏꯅ ꯃꯇꯝ ꯀꯨꯏꯅ ꯏꯔꯥꯠ ꯊꯧꯅꯤ ꯇꯧꯗꯨꯅ ꯂꯥꯛꯄꯗꯒꯤ ꯀꯦꯁ ꯇꯧꯅꯕꯗꯒꯤ ꯑꯗꯨꯝꯕ ꯑꯁꯦꯡꯕ ꯑꯆꯨꯝꯕꯗꯨ ꯄꯨꯊꯣꯛꯅꯔꯛꯄꯗꯒꯤ ꯀꯣꯔꯠꯅ ꯁꯤꯗꯤ ꯑꯟꯗ꯭ꯔꯣꯅ ꯂꯥꯠꯆꯒꯗꯕꯅꯦꯅ ꯉꯁꯤꯁꯤꯗ ꯏꯔꯥꯠꯂꯦ ꯑꯗꯨꯒꯤ ꯃꯇꯝꯒꯤ ꯃꯇꯨꯡ ꯏꯟꯅ ꯂꯧꯎ ꯁꯤꯡꯎꯒꯤ ꯈꯨꯗꯣꯡꯆꯥꯕ ꯌꯦꯡꯉꯒ ꯇꯞꯅ ꯀꯨꯝꯃꯛꯑꯒ ꯉꯁꯤ ꯑꯟꯗ꯭ꯔꯣꯗ ꯈꯨꯟꯗꯥꯈꯤꯕꯅꯦ ꯅꯣꯡꯃꯥꯏꯖꯤꯡ ꯃꯇꯣꯟꯗ ꯂꯩꯔꯤꯉꯩꯗꯗꯤ ꯂꯥꯏ ꯍꯔꯥꯎꯕꯒꯤ ꯇꯧꯔꯝꯗꯦ ꯑꯗꯨ ꯅꯣꯡꯃꯥꯏ ꯃꯨꯅꯤꯕ ꯅꯣꯡꯃꯥꯏ ꯃꯥꯏꯕꯁꯨ ꯍꯥꯏ ꯁꯨꯃꯥꯏꯅ ꯂꯩꯔꯝꯃꯒ ꯇꯞꯅ ꯂꯥꯛꯈꯤꯀꯣ ꯑꯗꯨꯕꯨ ꯍꯧꯖꯤꯛꯀꯤ ꯎꯏꯀꯞ ꯅꯤꯡꯊꯧ ꯄꯅꯝ ꯅꯤꯡꯊꯧꯒ ꯂꯩꯅꯕ ꯃꯔꯤꯁꯤ ꯄꯣꯏꯔꯧ ꯄꯥꯠꯁꯤꯗ ꯇꯥꯡꯖꯂꯤꯜ ꯑꯣꯏꯅ ꯍꯥꯏ ꯑꯍꯜ ꯑꯃꯅ ꯂꯤꯕꯤꯔꯝꯕꯗ ꯁꯨꯃꯥꯏꯅ ꯃꯔꯩ ꯌꯦꯠꯅ ꯂꯥꯛꯀꯥꯟꯁꯤꯗ ꯅꯃꯨ ꯇꯥꯏꯕꯪ ꯑꯣꯜꯂ ꯃꯇꯨꯡꯗ ꯄꯣꯏꯔꯧ ꯊꯦꯝꯕꯨꯡ ꯀꯧꯋꯦꯀꯣ ꯍꯨꯏꯀꯞꯅꯤ ꯑꯗꯨꯗ ꯃꯇꯝꯗꯨꯗ ꯃꯕꯥꯅꯤ ꯃꯆꯤꯟ ꯃꯅꯥꯎꯁꯤ ꯂꯩꯔꯦ ꯅꯥꯃ ꯁꯥꯐꯕ ꯅꯥꯃ ꯁꯥꯊꯤꯕ ꯍꯥꯏꯅ ꯃꯃꯤꯡꯁꯦ ꯑꯅꯤ ꯊꯣꯛꯅ ꯅꯥꯃ ꯁꯥꯊꯤꯕꯁꯤꯅ ꯃꯌꯥꯝꯕ ꯑꯣꯏ ꯅꯥꯃ ꯁꯥꯐꯕꯁꯤꯅ ꯃꯅꯥꯎꯅꯨꯄꯥ ꯑꯣꯏ ꯃꯅꯥꯎꯅꯨꯄꯥꯁꯤ ꯃꯥꯒꯤ ꯅꯨꯄꯤ ꯂꯩ ꯃꯥꯒꯤ ꯅꯨꯄꯤꯁꯤꯒꯤ ꯃꯃꯤꯡꯁꯤ ꯇꯝꯐꯥ ꯋꯥꯉꯝꯂꯣꯏ ꯀꯧꯋꯦ ꯇꯝꯐꯥ ꯋꯥꯉꯝꯂꯣꯏꯁꯤ ꯀꯨꯞꯅ ꯊꯤꯔꯨꯔꯒꯗꯤ ꯏꯃꯥ ꯂꯩꯃꯔꯦꯟꯒꯤ ꯂꯥꯡꯒꯣꯟꯅꯩ ꯑꯁꯨꯃꯥꯏꯅ ꯇꯧꯗꯅ ꯃꯕꯥꯅꯤꯁꯤ ꯁꯨꯝ ꯈꯨꯟ ꯄꯥꯜꯂꯒ ꯂꯩꯕꯁꯤꯗ ꯃꯅꯥꯎꯅꯨꯄꯤꯁꯤ ꯃꯁꯛ ꯃꯇꯧ ꯌꯥꯝ ꯐꯖꯕ ꯑꯩꯈꯣꯏꯒꯤ ꯇꯝꯐꯥ ꯋꯥꯉꯝꯂꯣꯏꯁꯦ ꯃꯌꯥꯝꯕ ꯑꯣꯏꯔꯤꯕ ꯅꯥꯃ ꯁꯥꯊꯤꯕꯁꯤꯅ ꯀꯜꯂꯛꯑꯦꯕ ꯄꯥꯏꯃꯅꯨꯡꯗ ꯑꯗꯣ ꯃꯥꯅ ꯐꯠꯇꯕ ꯈꯜꯂꯛꯄꯁꯤ ꯀꯃꯥꯏꯅ ꯈꯜꯂꯛꯀꯦ ꯍꯥꯏꯕ ꯃꯅꯥꯎꯅꯨꯄꯥꯁꯤ ꯍꯥꯠꯇꯣꯛꯑꯒ ꯃꯅꯥꯎꯅꯨꯄꯥꯅ ꯂꯧꯔꯝꯃꯤꯕ ꯅꯨꯄꯤꯁꯤ ꯃꯥꯒꯤ ꯇꯥꯂꯣꯏ ꯑꯣꯏꯅꯤꯡꯕꯒꯤ ꯃꯥꯒꯤ ꯃꯄꯨꯛ ꯄꯥꯏꯃꯅꯨꯡꯗ ꯌꯥꯝ ꯐꯠꯇꯕ ꯋꯥꯈꯜ ꯑꯃ ꯐꯥꯎꯔꯛꯈ꯭ꯔꯦꯕ ꯐꯠꯇ ꯂꯥꯡꯒꯣꯟ ꯑꯃꯅ ꯑꯣꯏꯔꯒ ꯃꯅꯥꯎꯅꯨꯄꯥꯁꯤꯗ ꯅꯣꯡꯃ ꯀꯣꯔꯧ ꯅꯨꯃꯤꯠ ꯑꯃꯗ ꯁꯥꯕꯤ ꯁꯥꯅꯧ ꯁꯥꯕꯤ ꯍꯥꯏꯁꯤꯅ ꯏꯌꯥꯝꯕ ꯁꯥꯅꯧ ꯍꯥꯏꯁꯤꯅ ꯏꯅꯥꯎ ꯍꯥꯏꯕ ꯑꯣꯏꯔꯝꯃꯦ ꯑꯩꯈꯣꯏ ꯄꯥꯈꯪ ꯂꯩꯁꯥꯕꯤꯒꯤ ꯚꯥꯞꯇ ꯑꯣꯏꯔꯝꯗꯦ ꯏꯌꯥꯝꯕ ꯏꯅꯥꯎ ꯍꯥꯏꯕ ꯑꯣꯏꯔꯝꯃꯦꯀꯣ ꯁꯥꯕꯤ ꯁꯥꯅꯧ ꯍꯥꯏꯕꯁꯦ ꯏꯁꯥꯅꯧ ꯍꯥꯏꯗꯤ ꯏꯅꯥꯎꯄꯥ ꯍꯥꯏꯕ ꯏꯁꯥꯅꯧ ꯍꯌꯦꯡ ꯀꯣꯔꯧ ꯅꯣꯡꯉꯥꯜꯂꯒ ꯌꯥꯔꯧ ꯁꯥ ꯇꯥꯟꯁꯦ ꯅꯌꯥꯝꯕꯅ ꯁꯥ ꯂꯨꯝꯒꯦ ꯅꯪꯅ ꯁꯥ ꯊꯧꯔꯛꯑꯣ ꯍꯥꯏꯅ ꯃꯆꯤꯟ ꯃꯅꯥꯎꯁꯤ ꯍꯥꯏꯅꯔ ꯅꯣꯡ ꯉꯥꯜꯂꯦ ꯉꯥꯜꯂꯕ ꯃꯇꯨꯡꯗ ꯃꯌꯥꯝꯕꯁꯤꯅ ꯌꯥꯔꯧ ꯁꯥ ꯂꯨꯝꯕ ꯆꯠꯈ꯭ꯔꯦ ꯑꯗꯨꯒ ꯆꯠꯈ꯭ꯔꯒ ꯃꯅꯥꯎꯅꯨꯄꯥꯁꯤꯅ ꯃꯥꯒꯤ ꯇꯥꯎꯕ ꯍꯨꯏꯁꯤꯒ ꯌꯥꯔꯧ ꯁꯥꯁꯤ ꯊꯧꯔꯛꯄ ꯃꯇꯝꯗ ꯂꯥꯛꯏꯕ ꯁꯥꯗꯗꯤ ꯃꯥꯒꯤ ꯇꯦꯃꯦꯟꯇꯥꯁꯤꯅ ꯊꯤꯟꯗꯅ ꯑꯩꯈꯣꯏꯒꯤ ꯅꯥꯃ ꯁꯥꯊꯤꯕꯁꯤꯗ ꯇꯥꯁꯤꯅ ꯊꯤꯟꯕꯅꯦꯕ ꯃꯈꯣꯡꯗ ꯄꯥꯜꯂꯦꯕ ꯁꯤꯗ꯭ꯔꯦ ꯆꯠꯄꯗꯤ ꯉꯝꯗ꯭ꯔꯦ ꯇꯨꯔꯦ ꯃꯥꯁꯦ ꯇꯨ ꯂꯩꯀꯥꯟꯁꯤꯗ ꯃꯥꯒꯤ ꯃꯌꯥꯝꯕꯁꯤꯅ ꯇꯦꯃꯦꯟꯇꯥꯁꯤꯅ ꯀꯣꯝꯁꯤ ꯇꯧꯔꯦꯕ ꯇꯥꯅ ꯇꯧꯕꯗ ꯀꯣꯝꯗꯤ ꯀꯌꯥꯝ ꯂꯨꯅꯤ ꯑꯗꯨꯒ ꯈꯔ ꯇꯧꯔꯒ ꯈꯣꯠꯆꯤꯜꯂꯒ ꯅꯝꯖꯤꯜꯂꯒ ꯎꯅꯥ ꯎꯔꯣꯡ ꯈꯨꯝꯖꯤꯜꯂꯒ ꯊꯝꯃꯝꯂꯦ ꯑꯗ ꯅꯥꯃ ꯁꯥꯊꯤꯕꯁꯤ ꯅꯥꯀꯜ ꯑꯃꯗ ꯆꯠꯈ꯭ꯔꯦ ꯑꯗꯨꯒꯤ ꯃꯇꯨꯡꯗ ꯃꯥꯒꯤ ꯇꯥꯎꯕ ꯍꯨꯏ ꯅꯥꯃ ꯁꯥꯐꯕꯁꯤꯒꯤ ꯍꯨꯏꯁꯤꯅ ꯃꯨꯟꯅ ꯌꯦꯡꯉꯝꯃꯒ ꯃꯥꯒꯤ ꯄꯣꯏꯔꯧ ꯊꯦꯝꯕꯨꯡꯗ ꯍꯜꯂꯒ ꯑꯃꯨꯛ ꯆꯦꯟꯈ꯭ꯔꯦꯕ ꯆꯠꯈ꯭ꯔꯕ ꯃꯇꯨꯡꯁꯤꯗ ꯄꯣꯏꯔꯧ ꯊꯦꯝꯕꯨꯡꯁꯤ ꯌꯧꯔꯒ ꯃꯇꯝ ꯑꯗꯨꯗ ꯑꯩꯈꯣꯏꯒꯤ ꯑꯍꯟꯁꯤꯡꯅ ꯇꯥꯛꯄꯤꯔꯝꯕꯒꯤ ꯃꯇꯨꯡ ꯏꯟꯅ ꯇꯝꯐꯥ ꯋꯥꯉꯝꯂꯣꯏꯁꯤ ꯐꯤ ꯁꯥꯔꯝꯃꯦ ꯍꯥꯏꯌꯦ ꯐꯤ ꯁꯥ ꯂꯩꯀꯥꯟꯁꯤꯗ ꯌꯣꯡꯈꯝ ꯐꯤ ꯃꯆꯥꯗꯣ ꯑꯗꯨꯗ ꯐꯤꯁꯤꯗ ꯐꯅꯦꯛ ꯐꯤꯖꯤꯁꯤꯗ ꯍꯨꯏꯁꯤꯅ ꯆꯤꯡꯉꯒ ꯊꯥꯠꯇꯣꯛꯑꯒ ꯃꯃꯩ ꯐꯦꯠ ꯍꯥꯏꯔꯒ ꯍꯥꯏꯅ ꯀꯞꯄ ꯑꯗ ꯀꯔꯤꯅꯣꯅꯦ ꯃꯥꯁꯨ ꯑꯗꯨꯝ ꯌꯦꯡꯕ ꯑꯗꯨꯒꯤ ꯃꯇꯨꯡꯗ ꯑꯃꯨꯛ ꯍꯨꯏꯁꯤꯅ ꯆꯤꯡꯉꯒ ꯑꯃꯨꯛꯁꯨ ꯉꯁꯥꯏꯒꯤ ꯑꯗꯨꯝ ꯍꯥꯏꯅ ꯑꯃꯨꯛꯁꯨ ꯀꯞꯄ ꯃꯁꯤꯗꯤ ꯃꯇꯧ ꯑꯃꯅꯦꯅ ꯈꯟꯗ꯭ꯔ ꯑꯍꯨꯝꯂꯛ ꯁꯨꯕꯁꯤꯗꯗꯤ ꯃꯥꯏ ꯐꯤ ꯁꯥꯕꯗꯨ ꯍꯨꯟꯗꯣꯛꯑꯝꯃꯒ ꯇꯥꯎꯕ ꯍꯨꯏꯁꯤꯅ ꯃꯃꯩꯁꯦ ꯐꯦꯠ ꯍꯥꯏꯔꯒ ꯃꯥꯅ ꯐꯤꯁꯥ ꯐꯥꯟꯗꯩ ꯀꯨꯝꯊꯔꯛꯄ ꯃꯇꯝꯗ ꯍꯨꯏꯁꯤꯅ ꯃꯃꯥꯏ ꯄꯥꯠꯂꯔꯒ ꯃꯥꯡ ꯊꯥꯔꯒ ꯆꯠꯈ꯭ꯔꯦꯕ ꯆꯠꯄꯁꯤꯗ ꯇꯝꯐꯥ ꯋꯥꯉꯝꯂꯣꯏꯁꯦ ꯍꯨꯏꯗꯨꯒꯤ ꯃꯇꯨꯡ ꯑꯗꯨꯝ ꯏꯟꯅꯔ ꯂꯥꯛꯈ꯭ꯔꯦ ꯑꯗꯨꯃꯥꯏꯅ ꯏꯟꯅꯔ ꯂꯥꯛꯈꯤꯕ ꯃꯐꯝꯁꯤꯗ ꯉꯁꯥꯏꯒꯤ ꯃꯥꯒꯤ ꯃꯇꯩ ꯍꯥꯏꯕ ꯇꯥꯔꯦ
น้ำมาชัดที่เป็นสินะมาเอาหนูป้าสิบตาเนี่ยทิ้งทุเรก็สีบุยสีเดบุยตัวเราผมจินแล้วก็ทำมันบะอะดูมาพัมจีอยู่กันแต่เตาบุยสิโนโคตรเป็นไงบะโคตรการสิได้ตั้มพาวังอำลอยสิกะหุยสิกันนะอุณาอุรงมายามดูเชียงตกก็ตกก็อินทุก็มาปุโรยบิสิเลรัมบะไม่สมุหักช่างสิพังบดกี้ตั้มพาวังอำลอยสิไล่กิสักตีเนี่ยนะมาวังปุโรยบิกิทวายมีเรียนดูลอยนะกวนสิลละกะหิงกัลละเลยให้ตาเรก็อันนี้หิงกัลละมาตั้งสิดาวังอำลอยสิดาน้ำมาชัดที่เป็นให้ชาบีเบมาปอยเราด้ามุคงกุมละกุมเสให้เดฮัลละกุมเสหายดนะหายเรกะมาบ้านนี้เล็บขัดเลยเชาเลยเล็บขัดการสิดามานะหายเลยหายเองงั้นสิตั้มพาวังอำลอยนั่งกี่พิจิตรจริงเดนะกับขี้บ่มาพังสิบ่หายเองตรงกี่จารวันชรวนนะมาพังมาสิบ่ข้างนั้นนะมันตั้มตาหุยกับให้น่ะทอลมาเกะให้น่ะตัวหุยน่ะกับมาพังดูบ่หุยกับทอลมาเองเอาดะมากี่หุยเชคุยหุยกับตาหุยมังโลกให้น่ะมันเลยเป็นไงบ่ไล่เล็กตัวย่อยก็วารีเดชยาวหุยมังโลกสิกระมังมังโนเด็กขังเดดูกี่วารีตรงอาละมาช่างนั่นเลยดีก็หุยมังที่ไปวารีหุยมังโลกทอลปะเกะดูง่าพาบขดปะกี่วารีแม่มยาวรีบ่ดูกี่หุยกับให้น่ะทอลมาเกะให้น่ะหุยกับทอลไหมดูมาตรงด้างั้นสิไอ้กี่ตาหุยกับทอลมีสิดีตั้มพาวังอำลอยน่ะทนมันนี่ก็น้ำสาบมันน่ะทนมันน่ะเตะงั้นสิกี่อีว่าอีปุโรยบะบูชะมูฮักจังโลละกะทำมาปัทธปุ่มธาราละกะไอเด็กคุมจิลละกะทำมามีบะโพชิบูมาพัมมาชิบนะไอเองตุงกิจารอนชุรนะทำมามีบะมาพัมมาชิบนะลำเลนชาโรจิงให้น่ะทอละเกให้น่ะลำเลนชาโรจิงตัวมาชาโลละกะทำมันบะชาทำมามีบะโลละมันมาพัมสินะลำเลนชาโรจิงให้น่ะตั้มพาวังอำลอยน่ะทอละไม่บะอะดูกะชะมูฮักจังสินะเตะขลากะอมุกทวายมีเรงคนสิละก็เตะขเลยบ่สิบุนะสิกิมาพัมมาสิดาไอเองน้ำมุตัยบังมีนะมาหิมารองตาบังตำดามาตินมากังตาระกะชาบมาตำดาไอกิอิปุโรยบนะเตะขัดปะกุมเตะขัดชนูมาพัมมาสิดาไลไตโนให้นะให้รำบะอะดูเนี่ยงั้นสิอะดูมาลำเลนชาโรจิงดูกระไรเดโนให้ระกะเดจะพูปีสิเนี่ยจะพูปีให้บดีทาวบรัมตัวบลูระกะมาพัมดูดาชิจินนะบะจะพูสิงดูเพ่งตกจำทาวอุปกรณ์ทำมันบะจักรสิบมาอย่างนั้นจะพูปีให้เป็นไงบะอะดูอาเชียงบะไลพัมสิกิมามิงเดจิงโกยรอนดาพังจับดเดน้องบ้านไกนาววัชโฮปอนให้สิกิไลพัมจิมามิงสิก็อะดูอันโรนะจะพูปีอะดูกิเลริวกันเลยจ้ะลอยนะจะพูปีให้เป็นไงอะดูกิมาเกียเชียงบะมามิงอะคุยนะปุยาตะเกยได้ยังบดนะน้องไม้ไกนาววัชโฮปอนอะดูกิหุยกับกิเสหุยกับลำไตเทนให้นะดุมพังเลยอะดูกิงารีอันเดชมาเลยอะดูนะคุไรเลยมาอุรกเทนก็เว้สมัยนั้นจิงชาสิดาไลพัมมุมเลยบะอะดังงั้นใช่กี่อะดูนะนักละมาทางมุระเสอะดูกิตั้มพาวังอำลอยเสนะอะคุยอามุฮัลลกุมเสอะเดมากิกันนาเทนมโนกันนาตัวบุญอินหังกันดามากิมาเตยบุงนามาสัตย์เวสเนตัวบุญเอสิดาตั้มพาวังอำลอยนะอะดูอะไรเดียคุยอามุฮันนะปอยรุกคงกุมละกุมเสให้เดปอยรุกเทมบุงเดคุยอามุฮัลลกุมเสหายนะตัวนะมานะชาวระกะชาวระกายนะชาวบล็อกเก่าเลยอะดูชาวเก่าละสมจิงกังการอากาคุยลวงสังมัมสิดาเลยเรบลวงสังมัมสิดาเลยเรบมาตุงดามาตำกีมาตุงอินะคงเลยโอลากะกุมทารากะงั้นสินะปนมนิงเท่าไงนะมาพัมสิดามากิโคมจิเลยดิสินะอะดันนามาชาติบะนามาชาพบดามาจิมนาโอยให้ดิสินะบะสมดาอร่อยบดางั้นใส่กิมานาวนุปะตานะเทลูริบะนามาชาติบกิไปมันนุงเดโซยามนะเปลี่ยนดาบะมาพาวรักเรบะนุงนางบะมากระไรพาวเรอัสงั้นสิไอ้นะตัวรูริบะทับกสิยามนะน้ำมุงบะตัวหิดบะทับกเนโกให้นะมักสิเป็นดบะพาวรักบดกีเอาคุยกิมาตั้มตัวปอยรูทวันตุเรียนที่ตัวปลายจิงเงินนี่การักสิดาเจลกะอินามงสิดาจิงนี่แกโนเจนทารกะตัมพิงอินากุมสิอีเรียนยามลุยบะจิงอังมาได้เจนทารกะสุดากะอังทาคงนุ่งพาวรักเจลมเนบะแต่ตัวโกนสิงอิรมไทยรักะชมเจนกี่บะเนบะตุเรียนเซมาตั้มตัวปอยรูวัดพาวรักเจลบสมัยตัวนั้นอาชิมบะอีเรียนสิดามานะเจลกะแกดูรูกมนาไอ้นะจกพัดตบะน้ำมุงบะทับมาตัวรูสินะไอ้มาพัมสิดาสันทุกขะเกนะอะดงอาชีไอ้นะสันทุกกระโดริบะ
이렐 아시기 머밍디 하행 뚱기 짜론 주로나 남ung 바타바 아마 떠루부이 담았다 산톡키버네 하이버 강나나바 이나몽 하이나 톨마게다 톨마가 나마 사티베소 마파마데다 이루빠가 산톡키버 어드나 하우직시 농티 노몽마가 마팜드다 라이옥나라가데 힝데가 하이나리세 카라 사티베자네바 마양가 카라 강마마 쳔티베이도 아두 오이바 수마이 다우드나 모이지 마찌마나 오이 아두 막 누피 티기데 아두보 위갑닝 토치 바크라네 누피 티데 나마 사티베세 아두나 자히기 라이징 까바 마탐다 옥 마차 쳔 레밍 로드바 하이타레코 마차 쳔데바나 토럼 방토이시 아두기 담악다네바 옥 마차 쳔데바나 마기 라이징 까바다 옥락 토라 사이렌 칼리도 마하키 누피 레이테 해바 아두기 담악다네 아두 상구마르나마 티비기도 에코 그리밍 코도 칸드레 아이데 하우직때 의감닝 더욱제 라이 하라고 토럼 레람데 나랑나 한다네 호록범 살락번 거데 머리 레네데 아두 하우제 의급 능더기 이벤 복시 마밍 거리 거게 한가다 그나서 그마로 이라 통내데데 의급다 오행범 하이버도 아드네 할라나 이라 통이도 할래 의급기 요이나